সুপ্রিয় ভিউয়ার্স, দর্শক শ্রোতা, আসসালামু আলাইকুম। পররে সকলরে ধন্যবাদ ও শুভেচ্ছা জানাইরাম। আমি আমির হোসেন সাগর। আপনারা জানেন যে আমি দীর্ঘদিন থাকি অসুস্থ। আর অসুস্থ অবস্থায় আপনারারে মাঝে মাঝে লাইভ দিয়া তো আমার শারীরিক অবস্থার বিষয়টা আপনারার কাছে উপস্থাপন করি। তারই ধারাবাহিকতায় আজকেও একটা লাইভ আপনারারে দিলাম, আমার শারীরিক অবস্থা জানানির লাগি। আলহামদুলিল্লাহ, আল্লাহর অশেষ মেহেরবানিতে আজকে বাড়িত আইছি, প্রায় 7 দিন অই গেছে। মোটামুটি শারীরিক অবস্থা ভালা লাগে, তবে আতর যে অবস্থা, আতো বুঝা যার যে হয়তো আতো শুকার যে সিলাইটা আছে, শুকারের মতো একটা যে টানাটানি বা বিভিন্ন বিষয়গুলোর উপরে বুঝা যায়। তো আপনারা ইনশাআল্লাহ দোয়া করবা, আল্লাহ তাআলা যেন তাড়াতাড়ি চাইরাম। বিশেষ করে এই লাইভও আওয়ার কারণ অইলো গিয়া আমার প্রবাসী ভাই বন্ধু অকল যারা আছইন, তারা সবসময় ফোন দেইন। আমি অনেক সময় ফোন ধরতাম পারি না, ম্যাক্সিমাম সময় ফোন ধরতাম পারি না, শারীরিক অবস্থা ভালা না থাকার কারণে হয়তো ফোনর লগেও থাকি না। কিন্তু দেখা যায় 40টা 50টা কল অই যায় 1 ঘন্টা, 2 ঘন্টা বা 5 ঘন্টা পরে। তো তারার লগে মাততাম পারি না বিধায় অনেক সরি আছি, আপনারা মনো কষ্ট নিবা না। এর লাগি লাইভো আইয়া আমি শারীরিক অবস্থা জানাইলাম, যাতে এর সাথে সবে জানিলাইন। মাহফিজ উদ্দিন লেখছইন শুভকামনা। মফিজ ভাই, ধন্যবাদ আপনারে শুভকামনা লেখার লাগি। দোয়া করবা আল্লাহ তাআলা যেন একটু তাড়াতাড়ি সুস্থ করেন। আর আমার প্রবাসী ভাই বন্ধু অকল সবসময় ফোন দিরা, সবসময় খোঁজ খবর নেওয়ার চেষ্টা করা, কিন্তু আমি হয়তো ধরতাম পারলাম না, আমি দুঃখিত। আপনারা মনো কষ্ট নিবা না। আমি এর লাগিও লাইভো বেশি আই, যাতে ফোন ধরতাম পারি না, আপনারা লাইভো দেখিয়া বা বুঝতে পারেন যে আমার শারীরিক অবস্থা কিতা। আপনারা হয়তো অনেকেউ আমার লাগি দোয়া কররা, অনেকেই হয়তো জানতা চাইরা যে আমি কোন অবস্থায় আছি। তো আমরার সিলেটের ম্যাগাজিন টিভি থাকি আমরা হয়তো এখন ভিডিও একটু কম দিলাম, কমেন্টগুলা পড়ি। এমডি আলবি আল আমিন, শুভকামনা, আল্লাহ আপনাকে সম্পূর্ণ সুস্থ রাখুক। Thank you ভাই। কমেন্টগুলা পড়ার চেষ্টা করমু, আপনারা কমেন্ট করউক্কা। আপনারার দোয়া আছে বিধায় হয়তো ও পর্যন্ত আল্লাহ সুস্থ রাখছইন। আশা করি আরো দোয়া করবা আপনারা। প্রবাসী ভাই বন্ধু যারা আছইন, বিশেষ করি তারার গেছে কৃতজ্ঞ। হয়তো আমি ফোন ধরতাম পারলাম না, আপনারা অনেকে ফোন দিরা, আপনারা মনো কষ্ট নিবা না। ফোন ধরতাম পারলাম না বিধায় লাইভো আইয়া আপনারারে জানাইরাম। আগামী, আমিন ভাই লেখছইন, ধন্যবাদ, thank you. Abdur Rahman ভাই, আমিন। আব্দুর রহমান ভাই, ভালা নি ভাই? হ্যাঁ, ভালা আছি, আল্লাহর রহমতে, আপনারার দোয়ায়। আগামী 28 তারিখ আতর সেলাই কাটাইতাম, এটা হসপিটালর যে ডেট আছে। আপনারা দোয়া করবা যাতে আতর শারীরিক অবস্থা ভালা থাকে, তাইলে ইনশাআল্লাহ সেলাই, আপনারা দোয়া করবা। আর সুস্থ অইয়া তাড়াতাড়ি আবার আপনারার মাঝে আইতাম, দোয়া করবা। সাথী লেখছইন, এখন কিছু ভালা নি ভাই? হ্যাঁ, কিছুটা ভালা আছি, তবে মাঝে মাঝে ব্যথা করে খুব বেশি। আর দৌড়ো মানুষ তো, এখন ঘরো বইতে বইতেও ভালা লাগে না, ঘুমাইতে ঘুমাইতেও ভালা লাগে না, সবসময় তো রেস্টো আছি, অন্য একটাও একটু খারাপ লাগে। তো দোয়া করবা ইনশাআল্লাহ, আল্লাহ তাআলা যেন সুস্থ রাখইন এবং যে ডাক্তারি ফর্মুলা যেটা আছে ওগুলা যেন মানিয়া চলতাম পারি। আপনারা দোয়া করবা ইনশাআল্লাহ। আর আমরার ভিডিওগুলো একটু বেশি করে শেয়ার করবা, যাতে আমরার যে ভিডিওগুলা কম যার, এই প্রভাবটা যাতে কাটিয়া উঠি যেতে পারে। আপনারা যারা লাইভ দেখরা এখন, আমার প্রিয় ভাই বন্ধু যারা আছইন, সবরে অনুরোধ করিয়ার যে আপনারা লাইভগুলা শেয়ার করবা, ভিডিওগুলা শেয়ার করবা, আর সবরে পাঠাইয়া দিবা। আর বিশেষ করি আমার শারীরিক অবস্থার ভিডিওগুলা একটু পাঠাইলে ভালা। আমার অনেক ভাই বন্ধু হয়তো অনেক সময় খবর নেওয়ার লাগি ফোন দেইন, ফোনে হয়তো জানাইতাম পারলাম না। আর সাথী লেখছইন, দোয়া করবা ভাই, আমরাও পাও ভাঙ্গিছি। ইনশাআল্লাহ আপনারাও সুস্থ অউক্কা, দোয়া করি। তবে কিলা ভাঙছে জানতাম না। তো ঠিক আছে, আপনারা যে যেখান থাকি দেখলা, সবরে ধন্যবাদ জানাইরাম। আর বেশি সময় তো লাইভও মাতা যাইতো নায়, বওয়া যায় না বেশি সময়, তো প্রবলেম করে। আপনারা যারা লাইভ দেখলা, সবরে ধন্যবাদ। রহমান, সোহাদুর রহমান লেখছেন, সুস্থতা কামনা করছি। আমিন ভাই। সোহাদুর ভাই শেয়ার করবা অবশ্যই, আর দোয়া করবা আল্লাহ তাআলার কাছে যেন আল্লাহ তাআলা সুস্থ করেন। আর সবার জন্য দোয়া প্রার্থী, দোয়া চাইরাম, আপনারা অবশ্যই দোয়া করবা। তারপর আলী উস্তার লেখছেন, সালাম সাগর ভাই, from Arab Ali. Thank you আরব আলী ভাই, অসংখ্য ধন্যবাদ আপনারে। আপনে তো সবসময় ফোনো মাতইন এবং আজকেও মাতছেন। অসংখ্য ধন্যবাদ। আপনারা লাইভটা দেখার লাগি শেয়ার করবা এবং সব বন্ধু বান্ধবরে দেখার সুযোগ করি দিবা। আল্লাহর রহমতে বেশ ভালো আছি বর্তমানে। আগামী 14 তারিখ ইনশাআল্লাহ সিলাই কাটাইমু। তো চেষ্টা করমু মাঝে মাঝে আপনারারে এই বিষয়গুলো একটু জানানির। আপনারা দোয়া করবা যাতে আল্লাহ তাআলা সুস্থ রাখইন এবং তাড়াতাড়ি সুস্থ করেন। এখন ভালা থাকউক্কা, রাখি দেই না কিতা? প্রিয় ভিউয়ার্স সকল, আমার কথা ভাষা কষ্ট পাইলে আপনারা ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আপনারা যারা লাইভটা দেখবা বা দেখছেন, সবর গেছে অনুরোধ রইল, আপনারা আমার লাগি দোয়া করবা। আর আমরার ভিডিওটা বেশি করি শেয়ার করবা। সিলেটের ম্যাগাজিন টিভি যারা এখনো সাবস্ক্রাইব করছেন না, সাবস্ক্রাইব করবা। আর আমরার লগে থাকলে বেল আইকন টিপি দিবা। আব্দুর রাজ্জাক ভাই জি লেখছেন, thank you Abdur রাজ্জাক ভাই, ভালা থাকউক্কা। আপনারা আমরার লাইভ সব সময় দেখইন না, এখন লাইভ দিতাম পারলাম না, হয়তো আপনারাও মিস কররা। ইনশাআল্লাহ সুস্থ হওয়ার পরে আবার আমরার আগের মতো যে ভিডিওগুলা, হাট বাজার, গ্রাম অঞ্চল, সবগুলা পাইবা। টাইম টিভি লেখছেন, আল্লাহ যেন সুস্থ প্রদান করেন, আমিন, আমিন। নুরুল লেখছেন, বালা। নুরুল আম্বিয়া ভাই, আমার সালাম নিবেন। ওয়ালাইকুম সালাম ভাই। আমি, ভাই, thank you. কমেন্টটা পড়তাম পারছি না, গেছে গি। তো যারা দেখলা বা আমার লগে সঙ্গ দিলা, সবর গেছে কৃতজ্ঞতা বোধ করিয়ার। এবং আজকে দুই একটা ভিডিও ছাড়ছি, সব ভিডিওগুলা আপনারা দেখইন জানো। নাজ আক্তার লেখছেন, আপনার বাড়ি কই ভাই? আমার বাড়ি সিলেট সদর উপজেলা, জালালাবাদ থানাধীন মোগলাগাঁও ইউনিয়নও পড়ছে। তারপর আলী উস্তাদ লেখছেন, খুব খুশি হইলাম ভাই। Thank you উস্তার ভাই, অসংখ্য ধন্যবাদ। ভিডিওটা শেয়ার করবা, লাইক দিবা, অসংখ্য ধন্যবাদ। আপনারারে জানাইতে লাগিও I MD Ilias সাগর ভাই, আপনি সুস্থ না হলে আমরা কষ্টে আছি। ইলিয়াস ভাই, আপনারা দোয়া করউক্কা ইনশাআল্লাহ। মহান আল্লাহ রাব্বুল আলামিনের অশেষ মেহরবানিতে যেহেতু এত বড় দুর্ঘটনা থেকে আল্লাহ বাঁচাইছেন, ইনশাআল্লাহ তাড়াতাড়ি সুস্থ করি দিলাইবা, কারণ আপনারা সবর দোয়া আছে। আর হয়তো আমি গুনাহগাররে হয়তো আল্লাহ তাআলা বাঁচাইছেন, হয়তো বড় কোনো ধরনের, আরও বড় কোনো ধরনের দুর্ঘটনা হয়তো পারতো, কিন্তু এর থেকে আল্লাহ যেহেতু বাঁচাইছেন, ইনশাআল্লাহ সুস্থ করবা, আপনারা দোয়া করবা, আল্লাহর রহমতে তাড়াতাড়ি সুস্থ হয়ে যাবো। অত কামনা আপনারার গেছে, আপনারা কামনা করবা। আপনারা সবাই ভালা থাকবা, আর আমার ভিডিওটা শেয়ার করবা সবে। সবে শেয়ার করলে খুশি হইমু, কারণ আমার বন্ধু বান্ধব যারা আছেন, তারা সবে দেখতে পারেন। একটা আপনি খাসি কাম্পন দেখাইবানি। বুঝছি না, নাজ আক্তারর কথাটা কিতা কইছেন। আর ভালা থাকউক্কা, রাখি দেই। আপনারার লগে একটু সময় দিবার লাগি, আপনারারে একটু দেখার লাগি বা দেখা করার লাগি বা আপনারার লগে কিছু মাতার লাগি লাইভো আইছি। অবশ্যই আপনারা ভালা আছেন। নাজ আক্তার, আমার বাড়ি। আপনি খাসি। অবশ্যই দেখানোর চেষ্টা করবো। আপনারা লগে থাকউক্কা। কই? নুরুল আম্বিয়া লেখছেন, ভাই, ভালা আছইন নি? ইনশাআল্লাহ, আল্লাহর রহমতে কিছুটা ভালা আছি। Thank you, ধন্যবাদ ভাই। তো রাখি দেউক্কা আপনারা সবে, আপনারা সবর গেছে দোয়া চাইরাম, দোয়া করবা, ভিডিওগুলা বেশি করি শেয়ার করবা। সিলেটের ম্যাগাজিন টিভি, আপনারার টিভি, আপনারার চ্যানেল কাটিয়ে দাও, আপনারার চ্যানেল, আপনারা সব সময় লগে থাকবা, ভিডিওগুলা শেয়ার করবা, চ্যানেল সাবস্ক্রাইব করবা এবং আমরার নতুন আর একটা চ্যানেল সাগর নিউজ, অউ চ্যানেলটাও সাবস্ক্রাইব করবা। তো সবরে ধন্যবাদ জানাইয়া এবং সবার সুস্বাস্থ্য দীর্ঘায়ু কামনা করিয়া, বিশেষ করি আমার প্রবাসী ভাই অকল সবসময় ভালা থাকতা, সুস্থ থাকতা। বিদায় নিতাম গেছে এরাম। সুহেল আমিন লেখছইন, এখন বাড়িত নি নাকি ভাই? হ্যাঁ, এখন আমি বাড়িত আছি ভাই, দোয়া করবা। বাড়িত রেস্টো থাকার লাগি বাড়িত আইছি, বাড়িত আছি ইনশাল্লাহ। আপনারা দোয়া করইন যেন। তো সুহেল ভাই সহ যারা আছইন সবরে অসংখ্য ধন্যবাদ। আর রাখি দিলাম, আপনারা দোয়া করইন যেন আমরার লাগি।